안녕하세요. 환절기만 되면 찾아오는 불청객, 기침과 가래 때문에 힘들어하시는 분들 많으시죠? 단순한 불편함을 넘어 우리 건강에 적시 놓일 수 있는 기침과 가래. 오늘은 이들이 우리 몸에 미치는 영향과 함께 기관지, 건강지킴이로 알려진 도라지에 대해 자세히 알아보는 시간을 갖겠습니다. 먼저 기침과 가래가 정확히 무엇인지부터 짚고 넘어가겠습니다. 기침은 외부 물질이나 과도한 분비물 가래로부터 호흡기를 보호하기 위한 우리 몸의 자연스러운 방어작용입니다. 폐와 기관지에 들어온 이물질을 밖으로 밀어내는 역할을 하죠. 가래는 기관지 등 호흡기 점막에서 분비되는 끈적한 점액으로 먼지, 세균, 바이러스 등의 이물질을 걸러내고 호흡기 점막이 마르지 않도록 보호하는 기능을 합니다. 평상시에도 소량의 가래는 분비되지만 감염이나 염증이 발생하면 그 양이 늘어나고 끈적해져 불편함을 유발하게 됩니다. 하지만 이러한 기침과 가래가 만성화될 경우 문제가 될 수 있습니다. 만성적인 기침은 일상생활의 불편함을 초래하고 수면을 방해하며 심한 경우 성대에도 부담을 줄 수 있습니다. 또한 만성적인 가래는 호흡곤란이나 폐기능 저하와 같은 더 심각한 호흡기 질환의 신호일 수 있습니다. 따라서 기침과 가래를 단순한 증상으로 여기지 않고 꾸준히 관리하는 것이 중요합니다. 이처럼 우리 건강과 밀접한 관련이 있는 기침과 가래 관리에 도움을 줄 수 있는 자연의 선물이 있습니다. 바로 도라지입니다. 예로부터 기관지 건강에 좋은 음식으로 알려진 도라지가 어떻게 우리의 기침과 가래를 잠재우고 호흡기 건강을 지켜주는지 그 놀라운 효능 속으로 함께 들어가 보시죠. 우선 아래 구독과 좋아요를 먼저 눌러주세요. 그리고 주변의 소중한 분들께 공유도 해주시고 채널도 많은 소개 부탁드립니다. 도라지는 오랜 시간 우리의 식탁과 약재에서 중요한 자리를 차지해왔습니다. 특히 기침과 가래 등 기관지 질환에 탁월한 효능이 있다고 알려져 있는데요. 그 비밀은 바로 도라지에 풍부하게 함유된 여러 유효 성분 덕분입니다. 도라지의 가장 대표적인 성분은 바로 사포닌, SAPONIN입니다. 사포닌은 인삼의 주요 성분으로도 잘 알려져 있는데 도라지에는 75가지 이상의 사포닌이 발견될 정도로 풍부하게 함유되어 있습니다. 이 사포닌 성분은 기관지의 점액 분비를 촉진하여 가래를 묽게 만들어 배출하기 쉽게 돕고 기관지 점막을 튼튼하게 보호하는 역할을 합니다. 특히 플라티코딘 PLATYCODIN과 같은 특정 사포닌 성분은 편도염, 인후염, 기관지염 등으로 인한 염증 완화와 가래, 기침에 효과적이라고 알려져 있습니다. 실제로 연구 결과에 따르면 도라지 추출물은 기관지 질환을 유발하는 세균의 성장을 억제하는 항균 효과를 보이기도 했습니다. 사포닌 외에도 도라지에는 폴리페놀 POLYPHENOL과 같은 항산화 성분이 풍부합니다. 폴리페놀은 체내 활성산소를 제거하여 세포 손상을 막고 염증을 억제하는 데 도움을 줍니다. 특히 흑도라지의 경우 일반 도라지보다 총 폴리페놀 함량과 항산화력이 증가하는 것으로 나타나기도 했습니다. 이러한 항염 효과는 기침과 가래의 원인이 되는 기관지, 염증을 가라앉히는 데 기여하여 증상 완화에 도움을 줄 수 있습니다. 또한 도라지는 면역력 강화에도 도움을 주어 감기 등 외부 바이러스로부터 우리 몸을 보호하는 데 기여합니다. 도라지에 함유된 트립토판, 아르기닌과 같은 아미노산 성분과 칼슘, 철분, 미네랄, 비타민, 식이섬유 등의 영양소는 면역세포를 활성화하고 우리 몸의 전반적인 건강 증진에 도움을 줄 수 있습니다. 도라지의 효능을 제대로 누리기 위해서는 어떤 음식과 함께 먹는지가 중요합니다. 속설이 아닌 의학적인 근거를 바탕으로 도라지와 궁합이 좋은 음식과 주의해야 할 음식을 알아보겠습니다. 도라지와 궁합이 좋은 음식 5가지. 첫 번째는 배입니다. 도라지와 배는 기관지 건강에 있어 최고의 궁합을 자랑합니다. 배에는 루테올린과 안토크라신 성분이 풍부하여 항염 효과가 뛰어나 가래를 줄이는 데 도움을 줍니다. 또한 폐에 열을 내리고 기관지를 촉촉하게 하는 진액 생성을 돕는다고 알려져 있습니다. 도라지와 배를 함께 갈아서 즙으로 마시거나 차로 끓여 마시면 기침과 가래 완화에 시너지 효과를 볼 수 있습니다.
두 번째는 꿀입니다. 도라지의 쓴맛을 중화시켜 섭취하기 용이하게 할 뿐만 아니라 꿀 자체도 목을 보호하고 기침을 진정시키는 데 도움을 줄 수 있습니다. 도라지청을 만들 때 꿀을 첨가하거나 도라지차에 꿀을 타서 마시면 좋습니다. 세 번째는 사과입니다. 사과에 함유된 펙틴 성분은 도라지 사포닌의 과도한 섭취를 조절하는 데 도움을 줄 수 있으며 기관지와 호흡기 건강에도 긍정적인 시너지 효과를 제공할 수 있다는 연구 결과가 있습니다. 도라지 반찬에 사과를 곁들이거나 도라지와 사과를 함께 갈아 스무디로 섭취하는 것도 좋은 방법입니다. 네 번째는 생강입니다. 생강은 따뜻한 성질을 가지고 있어 몸을 따뜻하게 하고 기침과 가래를 완화하는 데 도움을 줍니다. 도라지와 함께 차로 끓여 마시면 감기 초기 증상 완화와 기관지, 건강 관리에 효과적입니다. 다섯 번째는 대추입니다. 대추는 기력을 보충하고 심신을 안정시키는 효능이 있습니다. 도라지와 함께 차로 끓이면 도라지의 쓴맛을 완화시키고 목을 편안하게 하는데 도움을 줄 수 있습니다. 도라지와 함께 섭취 시 주의해야 할 음식 세 가지는 어떤 게 있을까요? 첫 번째는 설탕입니다. 도라지를 설탕으로 조리할 경우 도라지 사포닌의 유효 성분이 손실되어 효능이 감소할 수 있습니다. 도라지의 쓴맛을 줄이고 싶다면 설탕 대신 쌀뜨물이나 쌀가루를 활용하는 것이 좋습니다. 두 번째는 돼지고기입니다. 일부 연구에서는 도라지가 위산 분비를 억제하는 반면 돼지고기는 위산 분비를 촉진하여 함께 섭취 시 속쓰림이나 소화 불량을 유발할 수 있다는 의견도 있습니다. 소화 기능이 약한 분들은 함께 섭취하는 것을 주의하는 것이 좋습니다. 세 번째는 해독 작용이 강한 음식, 굴, 감초, 청매실 등입니다. 해독 작용이 뛰어난 일부 음식은 도라지와 함께 복용했을 때 도라지 약효의 기능을 떨어뜨릴 수 있습니다. 함께 섭취해야 할 경우 전문가와 상담하는 것이 좋습니다. 자, 그럼 이제 건강에 좋은 도라지 어떻게 골라야 할까요? 시장이나 마트에 가면 다양한 도라지가 있어서 어떤 걸 사야 할지 고민될 때가 많으실 텐데요. 제가 몇 가지 팁을 알려드릴게요. 첫 번째는 흙이 묻어있는 국내산 도라지를 고르세요. 좋은 도라지는 흙이 적당히 묻어있는 상태로 유통되는 경우가 많아요. 너무 깨끗하게 손질되어 있거나 흙이 거의 없다면 수입산일 가능성이 높으니 피하는 것이 좋습니다. 국산 도라지는 보통 가늘고 짧으며 잔뿌리가 많고 인삼처럼 스물세개로 갈라진 형태를 띠는 경우가 많답니다. 두 번째는 향이 강하고 단단하며 곱게 생긴 것을 선택하세요. 신선하고 좋은 도라지는 특유의 향이 강하게 느껴집니다. 또한 만졌을 때 너무 물컹거리지 않고 단단하며 곱게 뻗은 형태가 좋은 도라지일 확률이 높습니다. 세 번째는 깐 도라지를 산다면 색깔과 향을 확인하세요. 껍질을 벗겨놓은 깐 도라지를 구매하신다면 전체적으로 흰색을 띠고 향이 강한 것을 고르세요. 국산 깐 도라지는 수분을 많이 함유하고 있어 동그랗게 말리는 성질이 약하고 섬유질이 적어 부드럽습니다. 껍질이 완전히 벗겨지지 않고 일부 남아있는 것도 좋은 국산 깐 도라지의 특징 중 하나입니다. 이 팁들을 활용하시면 신선하고 좋은 도라지를 구매하시는데 도움이 되실 거예요. 오늘은 기침과 가래가 우리 건강에 미치는 영향부터 기관지 건강에 탁월한 효능을 가진 도라지에 대해 자세히 살펴보았습니다. 도라지의 풍부한 사포닌과 폴리페놀 성분은 가래 배출을 돕고 염증을 완화하여 기침과 가래 증상 개선에 효과적이며 면역력 강화에도 기여한다는 사실을 알 수 있었습니다. 또한 도라지는 배, 꿀, 사과 등과 함께 섭취할 때 그 효능을 더욱 높일 수 있으며 설탕이나 돼지고기 등 일부 음식과는 섭취 시 주의가 필요하다는 점을 기억하는 것이 중요합니다. 좋은 도라지를 올바르게 선택하고 꾸준히 섭취하는 것은 만성적인 기침과 가래로 힘들어하시는 분들에게 큰 도움이 될 수 있습니다. 물론 모든 건강 문제는 전문가와 상담하는 것이 가장 중요합니다. 하지만 일상 속에서 도라지와 같은 자연 친화적인 식재료를 현명하게 활용하여 우리 몸의 방어 시스템을 강화하고 건강한 호흡기를 유지하려는 노력은 분명 의미 있는 시작이 될 것입니다. 오늘부터 도라지를 통해 더욱 편안하고 건강한 숨을 쉬어보는 것은 어떨까요?
여러분의 건강한 생활을 응원합니다. 건강한 국산 도라지 구매를 원하시면 영상 더보기에서 확인할 수 있습니다. 시청해주셔서 감사합니다.